আজি একদম মর্নিং আছে এই কারণে খাতা নিউজ আপনি খানকে জানাই দিব এই কারণে লাস্ট তক সাই দিবি কই কিনে তো সব সাইগে আপনি খানকে রিকুয়েস্ট করে আছে তো সব সাইগে ব্রেকিং নিউজ তো এনেকা আছে কি যা কালি ডেট 20 নাগাল্যান্ড গভর্নমেন্ট খান পুরা অর্ডার একটা ফাস্ট কুডি আছে কি এটা তো নাগাল্যান্ড টি তাই প্রায় ইন্ডিভিজুয়াল হবি অর্গানাইজেশন হবি নহলে কিবা লাগা ইউনিয়ন হবি এসোসিয়েশন খান হবি নহলে এনজিওস খান থাকিবে কোন কোন হইলে বি এতে নাগাল্যান্ড টি ট্যাক্স লওয়া লাগাতু তাই প্রায় তো ট্যাক্স হবি নহলে মেম্বারশিপ লাগা ফিস হবি নহলে সাবস্ক্রিপশন লাগা কন্ট্রিবিউশন লাগা ডোনেশন লাগা আর দুসরা কে কে লাগা ট্যাক্স থাকিলে বি এটু লাগাতু একদম নলবি কয়া আছে তাই খান পুরা এটু ইন্টারেস্টেড টিভি এনেকা গেট টিপরা ঘরে লাগা টিপরা পয়সা ট্যাক্স লওয়া খান বি একদম নলবি কয়া আছে এটু তাই খান পুরা মানু একজন বি অর্গানাইজেশন নহলে এনজিওস খান কোন কোন হইলে বি এনেকা ট্যাক্স লওয়া লাগা দেখিস কইলে এতে পুলিশ খান পুরা আন্ডার সেকশন 188 আর আন্ডার 384 IPC কে টিপরা বুক করব কয়া আছে আর ডাঙ্গুর পানিশমেন্ট দিব কয়া আছে এটু কারণে নাগা মানু খান মরম প্রা এতে তো কোন কোন প্রা এতো কি কি লাগা ট্যাক্স হইলে বি লইস কইলে মাংস কইলে আগে হুদিবি কি লাগা আছে কইন হুদিবি আর ভিডিও রেকর্ড করিবি তাই খান লাগা এতো ইলিগাল ওয়ার্ক করা লাগা তো ইনকা রেকর্ডিং এভিডেন্স লবি নহলে আপনি খান প্রা এভিডেন্স না থাকি সে কইলে কো করব না পারবো এতো কারণে ইনকা লুকাই লুকাই গে না ট্যাক্স লওয়া লাগা তো ইনকা ভিডিও রেকর্ড করি না মোকে ফরওয়ার্ড করে দিবি মই লাগা হোয়াটসঅ্যাপ নম্বর টু 6383359495 আছে তাতে ডাইরেক্ট মোকে ফরওয়ার্ড করে দিবি মই পুরা এক্সপোজ করে দিব কই কিনা এই সবসে আগে নাগাল্যান্ড সাফি সাফি করবলে লাগা নিউজ আপনি খানকে জানাই দি আছে আর এটা তো মই খান এই কহেমাটি মানুষ দুজন পুরা বাবা একজনকে মরাই দেওয়া লাগা কাহানি অল্প আপডেট লই লব কি কারণে আছে কইলে মই যা কালি এই নিউজ বানা লগো লগো তাতে কোনবা মানুষ খান পুরা মোকে পার্সোনালি এটেক করে আছে আপনিহে একলা চ্যানেল আপনিহে একটা ইউটিউবর পুরা এই লাগা ইনসিডেন্ট কভার করা আছে কইছে সেরম খাবি কয়ে আছে মইকে এই লাগা ইনসিডেন্ট কভার করা কারণে আরও মইকে কয়া আছে মই তো খালি স্টোরি এনেকা আদার সাইটো দে স্টোরি তো না জানি কিনে এনেকা নিউজ বানা আছে কইছে আরও মইকে গাল দিয়ে আছে এনেকা মই পুরা এনেকা হদায় ফেক নিউজ খান ফেলাই আছে কইছে এই কারণে এই তো বিয়া লাগা পুরা নহয় হইলে বি মইকে এনেকা মানুষ বেশি পুরা টেক্স করেছে এই কারণে যদি আপনি খান পুরা আদার সাইটে দস্তরি জানি আছে কইলে নিউজ টি কই দিবি আপনি পুরা নিউজ টি নকব কইলে মইকে কন্টাক্ট করবি মই আপনি লাগা নাম সাম খান তো নকব হইলে বি আপনি পুরা কি শুনিছে কি দেখিছে এই লাগা তো মরম পুরা মইকে কবি মই তো হদায় আপনি কারণে অ্যাভেলেবল থাকিব মইকে কন্টাক্ট করবি মই পুরা এই লাগা আদার সাইটে দস্তরি আপনি কি জানা আছে এই লাগা তো নিউজ টি কই দিব মই তো খালি ইটু বাচ্চা বাবা তাই গাড়ি থাকিছে আর ইটু বাচ্চা পরা কি স্টেটমেন্ট দিছে ইটু লাগাহি নিউজ টি ঢাল দিয়ে আছে মই তো নাম সাম খান বি না লয়ে মই তো ইনকা কলেনি লাগা বস্তি লাগা বি না লয়ে খালি কহে মাতি ইনকা ইনসিডেন্ট হয়েছে কয়া লাগায় কয়েছে তো ইনকা কয়া তাক মই কি ইমান এতে করা আছে কইলে মই তাই খান লাগা নাম সাম নহলে এড্রেস খান বস্তি লাগা কলেন লাগা নাম লই দিছে কইলে কিনিকা কি হব থাকিছে মই বি ইমেজিন করব না পারি না আছে এটু কারণে খৈমা মানু খান মরম পুরা এটু বিয়া লাগা পুরা নহে হইলে বি আপনি খান পুরা ডিটেল ইনফরমেশন থাকি আছে কইলে মরম পুরা নিউজ কে নিউজ লগু তিনিকা শেয়ার কর দিবি কিলা মানে মই খান তো ইস্যু নহয় এটু মানু পুরা নকইছে কইলে মই খান নিজর পুরা না জানিব এটু কারণে মরম পুরা আপনি খান জানি আছে কইলে মই কে অ্যাপ্রোচ করবি কই গেনা এটু বি আপনি খান কে রিকোয়েস্ট করে আছে তো এটু নিশিনা যা কালি মানডেটি কোহেমা ভিলেজ কাউন্সিল খান পুরা এটু লাগা এক কন্ডেম করে আছে আর খালি তাই খানি হয়ে গেনা কোহেমা ভিলেজ ইউথ অর্গানাইজেশন আর NDBL লাগা অর্গানাইজেশন অ্যাসোসিয়েশন খান আর তাতে আঙ্গামি স্টুডেন্টস ইউনিয়ন খান আর তাতে আঙ্গামি স্পোর্টস অ্যাসোসিয়েশন খান পুরা পুরা এনেকা এনেকা লাগা অর্গানাইজেশন খান পুরা আহি গেনা এটু লাগা এক তো কন্ডেম করা আছে পুলিশ খানকে রিকুয়েস্ট বি করা আছে এনেকা স্ট্রিক্ট অ্যাকশন লই লবি কই গেনা এটু কারণে এটু বি একদম শর্ট পুরা আপডেট আপনি খানকে জানাই দি আছে আর ব্রেকিং নিউজ তো এনেকা আছে কি যা কালি
এইটো এক্সেছ ডিপাৰ্টমেণ্টখন পৰা পুলিচ এক্সেছ ডিপাৰ্টমেণ্ট লগা ডিপুটি কমিশ্যনাৰ পৰা কৈ আছে কি তাইখন পৰা কিবা ইণ্টেলিজেণ্ট ইনফৰ্মেশ্যন পাইছে কি কোনোবা মানুহ পৰা এইটো নাগালেণ্ড টি ছানফ্লাৱাৰ এইটো ড্ৰাগছ লগা বুকি আছে কৈছে এইটো নিচিনা তাইখন পৰা এইটো জেগাটি চুমাগিটি মাটি 6 মাইল এৰিয়াটি যাই কিনে চেকিং কৰিছিলে হুচাবি এইটো মানুহ এক জনতাইটো মানিপুৰটি বহা মানুহ আছে কৈছে তাই লগা ট্ৰলি বেগটি পৰা এইটো ছানফ্লাৱাৰটো 69 চব বক্সেছ পাইছে কয়া আছে আৰু এইটো লগাটো এইটো 759 গ্ৰামছ নিচিনা আছে কৈছে আৰু এইটো ড্ৰাগছ 759 গ্ৰামছটো একদম বেছি ডাঙৰ আছে পইচা বেছি লগা আছে এইটো কাৰণে এইটো বি আপডেট আপুনি খানকে জনাই দি আছে আৰু সবচে ব্ৰেকিং নিউজটো এনেকুৱা আছে কি যা কালি ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট লগা প্ৰসিকিউটৰ চিফ পৰা এইটো মতলবটো কিবা এডভকেট লয়াৰ লগা সবচে ছিনিয়ৰ এইটো চিফ ক'ব তাইৰ পৰা এতিয়াতো ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট লগতে এইটো ইজৰাইল লগা ডিফেন্স মিনিষ্টাৰ আৰু ইজৰাইল লগা প্ৰাইম মিনিষ্টাৰ আৰু হামাছ লগা চিফ তাই তিনিজন লগতে এইটো ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টটি পৰা এৰেষ্ট ৱাৰেণ্ট এপিল কৰি আছে মাঙি আছে হ'লে বি ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টখন পৰা এইটো এৰেষ্ট ৱাৰেণ্টটো ইছ্যু কৰি দিব নাই নাজানে হ'লে বি এইটো চিফ প্ৰসিকিউটৰ পৰা এইটো ইণ্টাৰনেশ্যনেল মিডিয়াখনকে মাতি কেনে এইটো প্ৰেছ কনফাৰেঞ্চটি পৰা চিধা চিধি কৈ দিছে তাইখন পৰা এভিডেন্সখন পূৰা এনেকুৱা গেডৰ কৰিব পাৰিছে কোৱা আছে এনেকুৱা ৱাৰ ক্ৰাইম লগা বট ইজৰাইল আৰু হামাছখন পৰা এইটো নিচিনা এতিয়াতো ইণ্টাৰনেশ্যনেল এৰেষ্ট ৱাৰেণ্ট মঙাই আছে তো কোৱা নিচিনা এইটো লগাটো ইছ্যু কৰি দিব নে নাজানে এইটো নিচিনা এইটো নিউজ ওলোৱাৰ লগে লগে ইজৰাইল গভৰ্ণমেণ্টখন পৰা এইটো লগাটো কণ্ডেম কৰি আছে ক্ৰিটিচাইজ কৰি আছে আৰু হামাছখন বি মিডিয়াটো কৈ দিছে এইটো লগাটো কণ্ডেম কৰি আছে ক্ৰিটিচাইজ কৰি আছে এইটো খানটো ফেয়াৰ নহয় কৈ কিনে এইটো কাৰণে ইউটিউব শ্বৰ্ট পৰা আপডেট আপুনি খানকে জনাই দি আছে আৰু নিউজটো এনেকুৱা আছে কি যা কালি এইটো আম আদমি পাৰ্টিৰ লগা এম পি ইটো মাকিৰ পৰা কৈ আছে কি দিল্লী লগা আম আদমি পাৰ্টিৰ লগা মিনিষ্টাৰ্ছখন পৰা তাইৰ লগা ওপৰতে কিবা ফেক নিউজ ফেলাই আছে কৈছে এইটো দিল্লী মিনিষ্টাৰ্ছখন পৰা কৈ আছে কি এইটো মাকিটো পহিলা বিজেপিখন পৰা তাইৰ লগতে এফ আই আৰ লঞ্চ কৰাৰ কাৰণে এইটো বিজেপি লগা কথা এইটো ফল' কৰি কিনে আম আদমি পাৰ্টিখন লগতে এজেণ্ট একটা হৈ কিনে বহি আছে কৈছে তাইতো হুচাটো বিজেপি লগা ছাপৰ্টাৰ আৰু বিজেপিৰ পৰা কি ক'বলৈ দিব তাইৰ পৰা এইটো কৈ আছে আৰু নামটো আম আদমি পাৰ্টি লগা আছে কৈ আছে পাৰ্টি বি আম আদমি পাৰ্টি লগা আছে হ'লে বিজেপি লগা কাম কৰি আছে কৈছে এইটো কাৰণে এতিয়াতো এইটো মাকিৰ পৰা কৈ আছে কি এইটো খানটো পূৰা মিছা মিছা আছে কৈছে আৰু কৈ আছে কি এইটো তাইৰ লগতে এফ আই আৰ লঞ্চ কৰাটো পহিলা লগা 8 ইয়াৰ্ছ এগ' লগা আছে কৈছে আৰু এনেকুৱা হাই কোৰ্টখন পৰা কৈ দিছে কি তাইতো এনেকুৱা কৰাপ্টেড নহয় কৈ কিনে এনেকুৱা ডিক্লেয়াৰ কৰি দিছে কোৱা আছে আৰু এনেকুৱা হাই কোৰ্টখন পৰা তাইৰ লগা খেচটি এইটো 1.5 ইয়াৰ লগা ষ্টে বি মাৰি দি কিনে আছে কৈছে এইটো কাৰণে এইটোতো কেতিয়া বি এনেকুৱা কাৰণে নহয় কোৱা আছে এইটো নিচিনা তাইৰ পৰা চাফ চাফ কৈ আছে কি কিমান আম আদমি পাৰ্টিখন পৰা তাইৰ লগতে ফেক নিউজ ফেলাব ইমানেই তাইৰ পৰা তাইখনকে জেলতে ফাটাব কোৱা আছে তো হুচাবি এইটো মাকিৰ পৰা আম আদমি পাৰ্টি লগা মেম্বৰ থাকিছে বুলি এনেকুৱা ক'ব নহ'বতো না হ'লে বি এতিয়া তাক বি এইটো মাকিটো আম আদমি পাৰ্টি লগা এম পি একটা আছে এইটো আম আদমি পাৰ্টি লগা মেম্বৰশ্বিপ দিয়া আছে হ'লে বি এনেকুৱা বিজেপি লগা কি বিজেপিখন পৰা ক'বলৈ দিয়া আছে এইটোৱেই কোৱা আছে আৰু এইটো কাৰণে একদম ডাঙৰ কথা একটা ওলাই আছে আৰু এইটোতো একদম বিয়া লগা পলিটিক্স একটা আছে বিজেপিৰ লগা মানুহ একটা থাকি কেনে এনেকুৱা আম আদমি পাৰ্টিৰ লগতে বহাটো এইটো কাৰণে এইটো বি একদম শ্বৰ্ট পৰা আপডেট আপুনি খানকে জনাই দি আছে আৰু বিলে তেজ খবৰ যা কালিৰ পৰা ই ডি খন পৰা আম আদমি পাৰ্টিখন পৰা কিবা কৰাপ্টেড লগা কাম কৰিছে কৈ আছে কৈছে আৰু এইটো লগাটো ই ডি খন পৰা কৈ আছে কি পহিলা 2014 পৰা 2022 তাক এইটো আম আদমি পাৰ্টিখনটো ফৰেন কাণ্ট্ৰিৰ ফালৰ পৰা এইটো ডনেশ্যন লৈছে কোৱা আছে আৰু এইটো খানটো এইটো ৱাইলেট আছে কৈছে এইটো তুই ক্ৰাইম এটা আছে কৈছে আৰু এইটো নিচিনা এইটো ই ডি খান পৰা ডাইৰেক্ট এইটো লগাটো পূৰা এভিডেন্স পূৰা গেডাৰ কৰি কিনে
यूनियन होम मिनिस्टर लगा ऑफिस ती सबमिट कर दी शो का आसे ये तो आम आदमी पार्टी लोगों ती इन्हें का आरोपी भी लड़ाई कर भी लोग कोर्ट परा ये तो कारण ही आम आदमी पार्टी खन परा को आसे ये तो बीजेपी लगा का मासे कोई शे कोई आसे कि ताई खन परा फॉरेन ती परा इन्हें का डोनेशन रिसीव करा तो पूरा सब सब टैक्स खन पूरा पे करके ना आसे ताकि कोई मामला ना ही कोई आसे और ये तो 11 इयर्स लगा कहानी आसे कोई शे ये तो कारण ही तयखन प्रा कोई आसे ईडी खन प्रा मुझे खन लगा नाम इनका बिया को डिबो कारण 11 इयर्स ओल्ड लगा केसपी बीजेपी प्रा कोई कारण इनका लोए आहिगे ना इनका तयखन लगा नाम भूत नाम कुरे आसे कोई शे और ये तो एकदम आम आदमी पार्टी खन प्रा गुस्सा उठा लगा एक ता कोई दिया से कि कारण आसे कोले 11 इयर्स ओल्ड लगा कहानी इलेक्शन तम टी प्रा आनी दीगे ने इनका तय खन पर बीजेपी लगा एजेंट कुत्ता निशना काम करा कारणी इन्हें का क्रिटिसाइज करा से लड़ाई जा से कोई के ना यूट्यूब अपडेट अपने खन के चनाई दिए असे आरोपी ये तो मनु दुई जोन पर बाबा एक जोन के मोराई दिया ला हुमायती जा कली वेस्टर्न अंगामी यूथ ऑर्गेनाइजेशन खन पर पब्लिक रैली कुरिशे आरो इतु तम ती तय खन पर कोइशे की कुन पर इतु बाछा लगा बाबा रिप्लेस करबो को आसे आरो इतु तो सबसे दंगुर खता एक ता आसे कोई आसे कि इतु बाबा तो मोरिशे इतु कारण कुन प्रत्यय लगा बाछा खन लगा बाबा रिप्लेस करबो कोई नहीं का हुदिया आसे आरो इतु निशा ताय खन पर प्रोटेस्ट करिगे ना अथॉरिटी खन के भी अप्रिशिएट करा से इने का अरेस्ट करा कारण इतु निशा स्ट्रिक्ट एक्शन तो लोबी कोई नहीं का ताय खन पर कोई आसे कोई नहीं तो अपडेट अपनी खन के चनाई दी आसे आरो न्यूज तो इने का आसे कि इतु साल इंडिया ती एकदम गरम दिन आहा कारण पहला टिपरा इतु दिल्ली लगा एजुकेशन डिपार्टमेंट गवर्नमेंट खन परा किमान स्कूल दिल्ली ते आसे इतु खान तो मे डेट 11 परा लोगिना जून डेट 30 तक इनका समर ब्रेक दिबी कोशे इतु एकदम गरम दिन हुआ कारण होइले भी इते तक भी कुन बा गवर्नमेंट आरो इतु प्राइवेट स्कूल खन परा छुट्टी ना दीगे ना आसे कोशे इतु कारण तय खन परा ऑर्डर आरो भी उलाय दी आसे कि इते तो स्टूडेंट्स खान पूरा समर ब्रेक दिबी को आसे किला माने इतु तो एकदम गरम दिन लगा स्टूडेंट्स खान भी इनका बीमार पाबो को आसे इतु कारण इतु भी अपडेट अपनी खान के चनाई दी आसे हरो न्यूज तो इनका आसे कि जा पोर्शे दिन ती इंडिया इंडियन स्टूडेंट्स खान कैनेडा ती पूरा मानो खान पर प्रोटेस्ट करे आसे आरो इत्या पर दुई हफ्ता इतु लगा प्रोटेस्ट करे आसे कोइसे कि कारण आसे कोले इंडियन स्टूडेंट्स खान पर कोई आसे कि कैनेडा ती किबा जगह एकता तितु ताई खान पर नूतन रूल्स उलाई दी शको आसे आरो इतु लगा रूल्स हिसाब दितु ताई खान के इंडियन स्टूडेंट्स खान तो डिपोर्ट को दिया से कोशा माने ताती कैनेडा ती पर इंडिया ती वापस फताई दिया से कोशा ताती बोही बोला ना दीगे ना आरो इतु निशना मोय पोला को निशना ताती इंडियन स्टूडेंट्स खान तो इत्या पर तुई हफ्ता इनिका प्रोटेस्ट करा से कोशो होले भी ताई खान पर को आसे इतुला कहानी तो इंडियन गवर्नमेंट खान तो इत्या तक भी ना जानी गे ना आसे कोशा आरो इतु तो इंडियन लगा इंडियन मिनिस्ट्री ऑफ एक्सटर्नल अफेयर्स भी इतु खान तो ना जानी को आसे आरो इतु लगा अपडेट तो ओलोप भी ना दीगे ना आसे आरो इतु तो एकदम नेग्लिजेंट एकता थका लगा एकता आसे इतु निशना ताई खान पर इतु ताई खान पर जस्टिस ना पातक प्रोटेस्ट करबो को आसे कोई ना इतु भी अपडेट अपनी खान के चनाई दी आसे And guys, thank you very much for watching my video till the end. Notuna se koile morom bra subscribe kodibi. Ita tak bi sa se koile molaf de bi share kodibi aro like bi kodibi koine tibe apni khan ke request kuri ase.